괜찮으면은 이제 한 주 더 지내. 급할 거 하나도 없어요. 이거는 일생 쓸 거니까. 그래가지고 처음에 문제를 맨지를 말해야 돼요. 괜찮으면은 또 4턴. 또 한 일주일 지내고 2주 지내요. 문제가 생기면은 또 백업 시켜. 턴해가지고. 그래도 문제가 생기면 쓰지 말라고 그래. Start all over. 다시 이제 해가지고 또 조금씩 시작을 한다고요. 하는데 여기서 이제 그 주의사항 할 적에 이거 굉장히 중요한 겁니다. 아침에 일어나서 뽑고 나서 턱 운동. 뽑구나. 이게 턱이 여기 가 있기 때문에 이걸 뒤로 다시 제자리를 보내야 되지 않습니까? 해가지고 턱으로 하고 어금니. 앞니가 아니고 어금니로 해보세요. 한번 해보세요. 내가 할 때 같이 하셔야 돼요. 이거 실습이니까. 어금니로 해가지고 어금 딱딱딱딱 소리가 나는 거 확인하고 더 확인하기 위해서는 이제 종이 얇은 거. 예. 땡큐. 그냥 보통 종이를 그 깨끗한 종이를 해가지고 여기다 잡아당겨 보면 이것이 딸려 나와야 됩니까? 안 딸려나야 됩니까? 안 딸려나야지. 근데 이것이 턱이 앞으로 조금 가면 이게 빠져나오면은 적신호가 가는 거예요, 이게. 턱이 벌써 앞으로 나가기 시작했다는 겁니다, 이것이. 근데 거의가 정상적인 사람이면은 이게 다 돌아가서 이게 안 나오는데 오래 쓰다 보면은 TMJ 증상이 있는 사람들은 이게 안 가려고 그래. 한번 이게 나오면은 이 자리가 좋으니까 이게 컴포터블 하니까 안 가려고 그래. 이제 그럴 경우에 이제 TMJ 이제 앞으로 그 문제가 되게 되는데 그 때문에 반드시 그 팔로우업 할 적에 두 가지 증상이 있냐 없냐 좀 잠을 제대로 잤냐 숨을 제대로 쉬었느냐 하고 체크업을 해보고 그렇게 해서 한 달, 한 2달 정도 이렇게 좀 더 심한 사람이면은 좀 더 보내고 괜찮습니다. 잠 잘 잤고 기분 좋습니다 하면은 그대로 쓰는 거예요. 그것을 그때 좀 많이 하지 말고 할 수 있겠죠. 자신 없는 사람. 질문 있어요 여기까지? 예. 성인은 그렇게 하면 TM 조인트가 그래도 어느 정도 안정적일 거라고 생각하긴 하는데요. 이 이제 그 나이가 좀 젊은 사람, 어린 사람 같은 경우에는 그 정도만 하더라도 이 머슬에 이제 이 프로그램이 깨지고 자꾸 이제 앞으로 이렇게 리포지션이 되려고 할 것 같은데요. 그러니까 말씀드린 대로 이거를 자꾸 오라고 그래야 돼요. 한번 해놓고 한 달 동안 방치해 놓으면 큰일 납니다, 이건. 그러니까 일주일. 그러니까 우리는 한번 해놓고 이틀이나 3일 후에 전화를 합니다. 반드시 제가 한 다음에 해서 어떠냐 물어보고 괜찮습니다. 그러면 일주일 후에 약속한 대로 오라고 그러고 일주일입니다. 더 이상 올해 2주가 아니라 한 주예요. 하고 괜찮습니다. 그러면 일주일에 오라고 그러고 좀 이상합니다. 그러면은 쓰지 말고 당장 오라고 아포인트를 합니다. 그것을 문제가 있으면 쓰면 안 돼요. 하여튼 그 방지를 해야지. 문제가 반드시 생길 수 있습니다. 어떤 경우에 그러니까 예방을 하는 것이 내 정도 되면은 그거는 이렇게 만들어 하는데 여러분들은 누가 뒷바라지 해줄 사람이 없잖아요. 누가 할 거예요? 해준 책임져야 되는데 아프기 시작하게 되면 걷잡을 수 없어요. 그거는 힘들기 때문에 그렇게 하고 다른 질문인데요. 예.
그 약간 좀 다른 좀 많이 다른 얘기인데 그 기도의 폐쇄에서 오는 무호흡이 이제 문제긴 한데요. 혹시 기도 폐쇄 이제 이런 문제뿐만 아니라 해부학적인 문제뿐만 아니라 그 CNS에 문제가 생겨서 이제 그런 그러니까 기도를 확보를 하더라도 무호흡이 계속 개선이 안 되는 경우 혹시 없는지 있으면은 어떻게 저희가 알아야 되는지. 예. 그러니까 CNS라는 Central Nervous System인데 그것이 Central Sleep Apnea라고 아까 말씀드렸지 않습니까? 그거는 이거 구강 우리가 치과 영역이 아닙니다. 그것은. 그러니까 그것은 뭐 우리가 못한다고 해서 부끄러울 것도 없고 우리가 거기에 대한 책임도 없는 거고 그거는 우리한테 올 필요도 없는 거고 진단해서 센트럴 슬립 애프니아면 우리는 할 필요가 없는데 퓨어 센트럴 슬립 애프니아는 없습니다. 무슨 하면 브레인이 숨을 쉬지 못하도록 작용을 하는데 숨을 못 쉬면 그 사람이 이미 죽은 사람이지 병원까지 올 수가 없죠. 그것은. 그러니까 그것은 극히 드문 temporary 센트럴 슬립 애프니아이기 때문에 그건 사실은 상관하지 않아도 되고 만일에 다시 얘기한 대로 진짜 센트럴 슬립 애프니아는 이미 뭐 죽든지 뭐 병신되든지 한 사람이니까 저 볼의 크기는 얼마나? 그거는 이제 크기는 클 필요는 없어요. 너무 작으면은 이거 조정할 수가 없으니까 높이나 높이는 다이아메터나 그치 그러니까 뭐라고 할까 무슨 사이즈라고 하면 될까 조그만 베어링 정도면 되는데 그거는 큰 문제가 조금 넓든지 작든지 닿으면은 한 점 아닙니까 그것이 커도 닿는 게 한 점이고 작아도 한 점이니까 그건 큰 관계는 없습니다. 그리고 예. 그 라운드에서 한 팀만 닿아야 됩니까? 약간의 서페이스가 닿아도 됩니까? 그렇지. 약간 서페이스가 닿아도 되고 핀만 닿아도 되고. 근데 약간의 아주 핀 포인트가 닿진 않죠. 아무래도 그 한 뭐 2 밀리, 1, 2, 3 밀리 정도는 닿을 수가 있겠죠. 그러면은 재료는 뭘로 합니까? 재료 아크릴릭. 저 액릴릭을 아크릴릭 쓰죠. 이렇게 믹스해가지고. 교정용? 교정용 액릴릭? 아크릴릭 여기서 그 뭡니까 교정 맹쪽에 이렇게 믹스하지 않습니까? 아크릴도 가지고 모노모 폴리머 해가지고 하는 거 있잖아요. 그거. 교정용. 네, 그거. 근데 그게 저 장치에 잘 붙어 있습니까? 이게 떨어지거나 그거 한번 저 해가지고 네. 그거 잘 붙습니다. 그걸 서페이스 러프하게 해가지고 해야죠. 바짝바짝한 데다 붙이면 안 되지만 약간 그 스톤이나 이런 걸로 샌드블라스터 같은 걸로 해가지고 이제 그걸 해야 되겠죠. 이제. 마모는 안 될까요? 마모 돼도 관계 없어요. 마모 근데 이거는 이게 저 무브먼 하는 게 아니라 가만히 있는 거니까 이게 씹는 게 아니니까 마모는 안 되죠. 마모 돼도 뭐 별로 마모 되면 다시 해야 되는 거예요? 다시 하는데 그렇게 다시 할 정도로 마모는 안 됩니다. 그것은. 안 됩니다. 이거 중요합니다. 다 인디케이션하고 컨트라 인디케이션에 대해서 좀 설명해 주시겠습니까? 그리고 이제 컨트라 인디케이션은 뭐 다 인디케이션인데 컨트라 인디케이션은 이제 치주 있어가지고 이가 흔들리는 사람들, 그죠? 그러니까 치아에 고정을 하니까 한 사람 또 임플란트가 흔들리는 이는 손 안 대는 게 좋아 그거는 흔들리는 게 있으면 그러니까 한 개나 두 개 흔들리고 나머지가 든든하면은 반드시 기록을 해놓고 환자한테 이건 흔들립니다. 2도 3도로 흔들립니다. 얘기해놓고 기록을 해놓고 나중에 그걸 하고 그다음에 한쪽이 다 없고 한쪽만 있으면 안 되죠. 이건 양쪽으로 잡아당겨야 되니까는. 그다음에 보통 경우에 우리가 14개 아닙니까? 이게 하나 아치가 반 정도는 있어야 된다 하는 걸로 알고 있어요. 7개, 6개, 7개가 미니멈 6개가. 그 정도가 컨트라인디케이션이죠. 그 외에는 별로 없습니다. 그때는 셀리베이션이 잘 안 되는 경우라든가 셀리베이션이요?
끼고 나서 얘기한 대로 어떤 사람은 춤이 너무 많이 나는 사람이 있고 그건 며칠 지나면은 이제 어댑테이션이 되니까 적용이 되니까. 셀레브레이션은 괜찮은데 셀레브레이션 안 되는 경우고 안 되는 건 물 좀 이렇게 좀 죽여야 되겠지 밤에 자다가. 물 좀 마시고 물 좀 이렇게 일어나서 약간 이렇게 시핑 좀 이렇게. 그런 사람은 컨트라 인디케이션 있죠. 있는데 막 어떤 경우는 약을 먹는 사람들 많은 약의 부작용이 드라이 마우스 아닙니까? 그거는 우리가 어떻게 할 수가 없는. 그걸 우리가 책임지질 않고 혹시 약 먹지 않냐 물어봐서 약의 부작용이기 때문에 글루코를 돌려야지. 이걸 해결하려고 그건 스스로가 그럴 필요는 없죠. 그것은. 예. 장치를 한번 만들면 몇 년 정도 쓸 수 있나요? 여기서 3년에서 5년 동안 보증을 한답니다. 근데 3년 동안 5년 동안 보증. 근데 이제 줘야 할 거는 집에 고양이나 개가 있는 집은 이걸 내놓으면 그냥 이거 더기 푸스 그거는 보증이 아니라 또 몇만 번인가 그건 돈 다시 하셔야죠. 그건 본인 책임이니까. 그렇지 않고서는 자연이 깨지는 일은 없어요. 자연이 그렇게 되는 일은 없어요. 이것이 가만 끼고 있다 뽑는 거니까 이것이 이거 가지고 씹어 먹는 게 아니니까. 구강내 장치로 인해서 오히려 구호흡을 조정하거나 그런 건 아닙니까? 무슨 얘기? 구강내 장치를 끼움으로 인해서 오히려 구강내 장치를 끼움으로 인해서 오히려 입으로 숨쉬게 만들진 않냐. 입으로 숨을 쉬게 하지 않느냐. 숨 쉬는 거는 그 사람이 정상적인 사람은 코로 숨을 쉽니다. 정상적인 호흡은 입을 다물고 코로만 쉬는 게 정상입니다. 근데 많은 경우에 코와 입을 같이 숨을 쉬게 되죠. 그래 입으로만 숨을 쉬어도 괜찮은데 그러면 이제 드라이 마우스가 생기게 되는 경우가 많죠. 입을 쉬게 되면. 근데 그거는 이렇게 해라 저렇게 해라 할 것이 아니라 그 개인이 그 환자들이 이제 어떻게 자기가 하느냐의 그 문제니까 우리가 컨트롤할 것이 아니고 입을 벌리고자 하는 사람들은 아까겠지만 그 고무줄 해가지고 어느 정도까지만 벌리게 했습니다. 지금 시간이 얼마 없어요. 질문 다 하세요. 확신을 가지고 가십시오. 그러면 서로 숨을 쉬기 어려운 그런 분들은 이 장치 끼면은 안 되겠네요? 아니, 그 입으로 쉬으니까 입으로도 하고 코로 하니까. 그러면 이 장치를 끼므로 해서 코로 호흡하고 입으로 호흡하고 둘 다를 한다는 건가요? 장치를 안 껴도 코로도 하고 입으로도 하고 그러죠. 안 껴도. 근데 우리가 보통 할 적에는 코로 주로 하는데 잠자다 보게 되면은 입 벌리고 자는 사람들 많잖아요. 그러니까 그거는 사람에 따라서. 이 장치를 끼고도 입으로 숨을 쉴 수 있는 거예요? 물론이죠. 예, 그러죠. 두 가지 질문 드리고 싶습니다. 첫 번째는 그 코골이 환자가 오면 그 솜노그래피 보내면 분명 코골이가 있는데 이 사람이 어저파링스가 문제인지 아니면 오로파링스가 문제인지 알기가 쉽지 않은 경우가 많은데요. 그래가지고 CBCT 찍어보거나 아니면 세팔로 찍어도 명확하지 않고 그래가지고 ENT 같은데 보내가지고 나중에 엔도스코피 좀 찍어보라 그러면 환자 다시 돌아오지 않는 그런 경우가 있어가지고 어떻게 좋은 감별 방법이 있는지. 왜냐하면 오로파링스가 막혔으면 장치 100% 효과가 있겠지만 어저파링스가 막혔으면 그때는 EPPP 같은 수술을 생각해야 되지 않을까 생각을 해서요. 근데 조금 설명이 필요한데. 호흡기 상부가 막힌 경우하고 오로파리스 중간 부분이 막힌 경우하고 감별을 해야 되지 않느냐. 감별. 그 코가 막히는 사람들은 저희 경우에는 이비인후과로 보냅니다. 그것은
코가 아주 삐뚤어졌다든가 맥혔다든가 폴립이 생겨가지고 안 되는 사람들은 보내가지고 이거 하게 하고. 내이절 문제가 있는 건 당연히 ENT로 보내겠지만 내적 파이렉스가 문제가 있는 거는 사실 저희 구안과에서도 UPPP 정도로도 어느 정도 해결이 될 수 있지 않을까. 근데 UPPP 정도라고 하셨는데 그거는 UPPP는 굉장한 겁니다. 그것은 이게 잘라낸다는 거는 그 굉장한 수술이고 환자한테 굉장히 통증이 오고 그 잘라내고 나서도 이 유불라가 없으면 뭐 아마 이게 음식이 올라와가지고 코로 들어간다든가 여러 가지 문제가 많고 그것이 안 낫는 거는 문제는 혀에서 막히거든요. 그건 보셨지만 혀에서 막히지 코에서 막히는 게 아닙니다. 그러니까 혀를 잘라내든지 수술하든지 그거 할 수 없잖아요. 그러니까 혀를 잡아 뽑든지 이렇게 하죠. 그러니까 수술은 안 합니다. 수술은 해서도 안 되고 외과 의사들이 하기를 원하고 구강외과에서 하는데 그거는 하는 거는 조금 그거는 어떤 의미에서는 잘못하고 있고 환자들을 아주 불행하게 만드는 잘못을 저지르고 있는 것입니다. 미국에서는 안 해요. 예. 여기서는 용감하게 TMJ든 막 그냥 해가지고 수술해 막 해나고 그러는데 제가 보기에는 저는 몇천 개의 TMJ, 몇천 명의 TMJ 수술을 치료를 했습니다만은 수술은 한 2개, 예, 수술 필요 없습니다. TMJ는 제 경우에는 TMJ는 어떤 TMJ 치료든 6개월이면 끝납니다. 그것은 1차 치료, 2차 치료 해가지고 그 스플린트하고 또 레스토레이션 해가지고 완전 끝나서 환자 올 필요 없어요. 90% 이상이 낫고 안 낫고 그거는 딴 문제입니다만은 그건 더 그리고 두 번째 질문 좀 드리고 싶은데요. 하나 그 TMD 환자를 보다 보면 이건 장치랑 근데 TMD 환자 MRI 딱 찍어서 보면 조인트 스페이스가 너무 좀 좁아져가지고 이 사람은 좀 한시적으로라도 AR 안테리어 리포지셔닝 스프린트를 좀 써야겠다 그런 환자가 있지 않습니까? 그러면 이런 소노네트를 그런 환자한테는 권해줘도 괜찮을지. 다시 한번. 어떤 환자들은 혀가 있어야 될 공간이 부족해서 네. TMD 환자들 중에 조인트 스페이스가 아주 좁아가지고 이 사람들 TMJ 환자, 네. TMJ 환자한테 이걸 할 수가 있냐 이 얘기입니까? 이 조인트 스페이스가 좁아서 뒤로 물러가 있는 경우에 사학을 전방 위치를 시켰으면 좋겠는데 그런 경우에 그 엔테리어 리포지셔닝 스프린트를 쓰려고 하는데 그런 환자의 경우에도 이 소노네트를 쓸 수가 있느냐? TMJ 환자가 이걸 하면은 TMJ가 낫습니다. TMJ 증상이 없어집니다. 여러분들이 TMJ를 고친다고 이거 하면은 근데 문제는 TMJ 환자가 있을 경우에 그럼 TMJ의 증상이 뭡니까? TMJ 증상 여기 조인트 아픈 것만이 TMJ 증상입니까? TMJ의 넘버 1 심프텀이 뭔지 아십니까? 헤드에이크, 머리 아픈 거. 지금 머리 아픈 것이 그 아픈 것 중에서 제일 많이 아픈 게 머리야. 아이고 머리 아파, 머리 아파, 머리 아파. 그게 TMJ 때문에 오는 것입니다. 그것이. 두 번째가 뭡니까? 넥페인, TMJ 증상에. 이게 조페인이 아니에요. 그래서 이거는 나중에 조페인이 오는 거는 굉장히 자체가 나빠져서 굉장히 애드밴스 된 것이지 TMJ 증상은 이건데 조페인이 있어도 이걸 끼면은 조페인도 없어지고 머리가 안 아프고 이게 잠 잘 잔다고요. 근데 문제는 아침에 일어나서 이걸 뽑아내면 다시 아프잖아요. 그러면 그때 이제 이거 했기 때문에 내가 아프다 나는 이제 이게 갖다 뒤집어 씌우는 거야 그때 이제는. 그러면 그때 이제 문제가 되는 것이라고요 이제. 근데 그렇기 때문에 여러분들은 앞으로 TMJ에 대한 그 치료법에 대해서 좀 업그레이드를 할 필요가 있어요. 그래서 TMJ에 대한 문제가 있을 경우에 내가 자신 있게 이걸 해결할 수 있다 하는 것을. 제 경우에는 아까도 말씀드렸지만 그 TMJ와 슬립 애프니의 그 디플맷 레벨이기 때문에 어느 경우도 이게 안 생기는 거는 난 그건 불가사의한 얘기야. TMJ가 없다는 거는 불가사의한 얘기인데
생겼을 경우에 자신 있게 치료할 수 있는 그 방법을 가지고 있어야지 안 생기기를 기도하고 안 생길 그거는 불가능합니다. 그거는 불가능합니다. 특별히 저도 TMJ 연구를 하다가 코골이 쪽으로 넘어왔거든요. 예, 예. 근데 지금 선생님 말씀하시는 거 다 공감이 가고요. 특히 그 TMJ 여러 가지 증상이 있었을 때 코골이 장치하면 잘 낫습니다. 증상도 그렇죠. 예, 맞아요. 충분히 공감이 가고 하는데 예, 저는 이 코골이에 대해서 문외한이 이렇게 덤벼들다 보니까 처음에 사이드 이펙트가 좀 있었어요. 예, 예. 그래서 그 근본적인 관점을 새로 했습니다. 이게 구강장치는 100% 어떤 의미든 예. 마일드하든 시비어하든 이렇게 사이드 이펙트가 오는데 이거를 오는 거를 가상을 하고 이거를 어떻게 완충을 시킬 건가 이면에 이제 주안점을 두고 제 나름대로 네. 그걸 솔빙하는 어떤 해결책을 만든 거예요. 예, 예. 장치 자체가 끼게 되면 이건 반드시 어떤 증상이든 오게 돼 있습니다. 그렇죠. 그러니까 환자가 그걸 잘 오버컴하면 좋은데 예. 그렇지 못할 경우에는 아까 말씀하신 대로 뭐 스프린트 요구를 하시든지 어떤 반드시 TMJ에 관계된 이 깊은 지식이 저는 필요하다고 생각이 되거든요. 예, 그 예. 부분은 선생님 말씀이 충분히 공감이 가고 그래서 이 구강장치를 아예 설계를 할 때 기존의 장치는 턱을 앞으로 내미는 메커니컬한 측면에 그 조안점을 줬다면은 저는 그 내민 상태에서 문제가 파생이 됐을 때 어떻게 오토매틱하게 해결을 할 건가 하는 측면에 그 설계의 조안점을 줬습니다. 예. 그래서 나름대로 어떤 그 증상도 아주 말도하다면 그것도 사이드 이펙트라면은 이펙트 될 수 있지만은 지금 말씀하신 대로 그 아침에 일어났을 때 장치를 제거를 했을 때 뻐근한 정도 내지는 슬라이드. 리바운드 되는 것이 한 10분 이내에 돌아온다면 저는 정상으로 보고 있습니다. 그 정도 범위 내에서 그것도 문제란 문제가 있지만 그 위에 어떤 문제는 없습니다. 예. 연구를 많이 이제 하셨는데 내가 기회가 오늘밖에 없으니까 조금만 더 제가 TMJ에 대한 것을 조금 더 말씀드리겠습니다. 그럼. 이거 슬립 오럴 어플라이언스를 자신 있게 이제 하실 수 있겠습니까? 아직 자신 없는 분 할 수 있겠죠? 이상 떠서 잘 부어가지고 웩스해서 TP를 보내면 오면 꼭 이게 꽉 눌러서 이렇게 스너그 인 들어갈 수가 있고 어떤 안 들어가는 경우가 있어요. 그러면 따뜻한 물에 해가지고 끼워 해가지고 이제 뺐다 해가고 정 안 들어가면 그런 문제가 이제 그 인상을 잘못 뒀던가 그 모델이 이게 잘 안 됐기 때문에 그런 겁니다. 그러니까 그런 경우에는 이제 그 약간 조정을 해야죠. 이제 그 아티클레이팅 페이퍼 떼고서 해가지고 하는데 첫째 그 임프레션 잘 뜨고 잘 부으면 잘 되게 돼 있어요. 그것은 그렇게 하고 낀 다음에 이제 이게 너무 앞으로 보내지 말고 아주 천천히 편안한 상태에서 일주일, 2주, 3주 또 문제가 생기면 백업하고 문제가 더 생기면 뽑아내고 있다가 다시 시작하고 이렇게 해가지고 한 1개월, 2개월 지나면 그다음에 잘 되면 4개월마다 이렇게 부르고. 예. 혈거운 경우에도 조절이 가능한 방법이 있습니다. 혈거운 경우. 조사님, 루스한 경우에 어떻게 합니까, 그거는? 루스하면 그 안에 소프트한 거를 다시 만들어야 됩니다. 그거는 여기서 방법은 합니까? 없습니다. 여기서 해요? 네네. 근데 그거 다 루스하지 수가 있고 어떤 치아 몇 군데가 루스할 경우에는 게 조금 네. 그러니까 전체적으로 언더컷을 보고 하는데요. 전체적으로 만약에 그게 너무 리텐션이 없다, 너무 루스하다, 그러면은 안에 소프트한 거를 다시 바꿀 수 있어요. 그러니까 이 솜노젠트 장치가 좋은 점이 뭘까 하면은 바로 그거예요. 예. 안에 소프트한 것을 다시
교체해 줄 수 있다는 거예요. 그걸 여기서 할 수 있단 말씀이죠. 네, 네, 네. 잘 됐. 그러니까 참 그 좋은 일을 하신다고. 우리 치과 의사들을 위해서 아주 좋은 일을 하고 있다고요. 이건 그 TMJ에 대해서 결국에 앞으로 나가는 건데 이건 미리 이제 자 여기서 한번 봅시다. 잠깐 TMJ 저 사진을 봤을 적에 한번 어떤 상태인지 한번 이 TMJ 포지션이 이게 지금 정상적입니까? 아니면 비정상적입니까? 이것이 이 정도면은 정상적으로 볼 수가 있죠. 근데 만약에 요 스페이스가 좁으면 이 저가 뒤로 물러선 것이죠. 그렇죠? 이 스페이스가 뒤로 멈추고 이게 만약에 요 스페이스가 superior 스페이스가 좁으면 저가 deep bite 너무 위로 뛰미는 거죠. 만약에 요 스페이스가 작으면 저가 앞으로 간 것이죠. 근데 이제 anterior repositioning device다. 그럼 결국은 이 저를 앞으로 보낸다는 얘기인데 그 앞으로 보낸 것이 정상적인 자리입니까? 비정상적인 자리입니까? 뒤로 물러간 것도 비정상적이지만 앞으로 나온 것도 비정상적인 자리거든요. 그러니까 이 anterior repositioning device를 해가지고 치료가 됐다 하는 거는 잘못된 자리에서 증상만 없앤 거지 그건 치료가 아니라 잘못된 치료입니다. 그것이. 이해가 됩니까? 그러니까 그런 것을 알고 해야 되고 예를 들어서 이것을 나오는데 이것도 한번 클릭하잖아요. 따까닥 하는 거. 그것이 뭡니까? 왜 클릭을 합니까? 그것이. 디스크가 눌렸다가 파킹돼요. socket, 컨다일. 이게 오픈할 적에 우리가 입을 오픈할 적에 1차적인 오픈이 있고 2차적인 이게 두 번을 결과 사실 두 번을 나눕니다. 한 번 할 적에는 컨다일이 오픈하고 두 번 할 적에는 나오죠. 이것이. 그거 아십니까? 그래서 이게 컨다일이 이게 미스테리하다는 것은 이게 힌지 무브먼트 플러스 글라이딩 무브먼트 그것이 이제 미스테리하기 때문에 왔다가 나오는데 이 나왔다가 들어갈 적에 이 디스크가 가운데 있지 않습니까? 그걸 타고서 왔다 갔다 이게 하는데 이 자리가 들어갈 적에 자리가 없으면 이게 밀어내죠 디스크를. 클릭해가지고 밀어내고 오픈할 적에 클릭해가지고 다시 제대로 들어옵니다. 클릭해. 그러니까 클릭해 한다는 것은 무슨 얘기를 하면은 TMJ의 스페이스가 이게 딥 바이트하고 있다는 겁니다. 그래서 anterior repositioning을 함으로 말미암아 잡아줬는데 이 자리가 정상적인 자리가 아니라는 것이죠. 그래서 그걸 가지고 이 높이에서 다시 왔다 갔다 하게 되는데 이걸 스플린트를 뽑으면은 이렇게 다시 들어가게 되죠. 그래서 스플린트가 하는 역할이 이렇게 해가지고 이렇게 만드는 것입니다. 그래서 이것이 클릭키가 없어지면은 그때 이제 TMJ 밸런스 잡아주면 그때부터 모든 증상들이 없어지기 시작하죠. 헤드에이크, 넥페인, 백페인 이게 많이 없어지기 시작합니다. 그래서 빨리 그냥 진행하겠습니다. 제가 치료하는 방법은 오게 되면 1차적으로 여러분 스플린트 아시죠? 이걸 껴주면 이 스플린트 하나만 가지고 95% TMJ가 치료가 됩니다. 일단
한 달 내에 치료됩니다. 2주면 치료돼요. 증상은 없어집니다. 이것은. 근데 문제는 스플린트 매너는 테크닉, 그 조정하는 방법을 모르기 때문에 3개월, 6개월, 1년씩 가는데 시간 가서 해결되는 게 아니고 이거 하는 테크닉인데 제 경우에는 2달, 길어야 4개월이면 이걸 다 해결됩니다. 그래서 그러면 일단 해결되면 그 자리를 잡은 다음에 그 위치를 스테빌라이제이션, 고정을 해주는 것입니다. 그러면 예를 들어서 근데 이거 이런 사람이 왔는데 이게 정상적인 같지만은 실적으로는 교합이 낮아요. 낮아서 TMJ를 눌러가지고 생겨오는 거기 때문에 이런 경우에는 스프린트를 해줘가지고 높였습니다. 이게. 그래서 이만큼 스페이스가 생겼는데 요거 증상이 다 없어졌는데 이만큼을 높여주고 위치가 바뀌어줘야 돼요. 요거를 그대로 고정해주면 이게 되는데 이걸 어떻게 하느냐 이거죠. 이걸 풀마스 리컨스트럭션 크라운 브리지를 하는데 그 하기 전에 temporary restoration, 그죠? 임시로 해주는데 그 해주는 방법이 치아 위에다가 컴포지트, 레진, 컴포지트 붙입니다. 이렇게 양쪽에 붙여 앞에도 붙이고 그거들은 다 해가지고 치아가 길어지는 거죠. 그 대신에 이제 이 경우에는 앞에는 맞는데 뒤에가 스페이스가 생겼어요. 그래서 뒤에를 붙여줘가지고 결과적으로는 모든 것을 이렇게 되는 것이죠. 이런 경우에는 굉장히 치아가 불규칙하죠. 붙여주고 해가지고 이렇게 해서 이런 사람이 이렇게 되는 것이죠. 이제 이렇게 해주면 이게 치료가 이제 끝나게 되는데. 이거는 간단하지만은 굉장히 하이 테크닉, 스킬풀 테크닉 필요해서 교육을 좀 받고 핸즈온 트레이닝을 받으면 할 수 있는 겁니다. 이것은. 근데 오늘은 이걸 할 수가 없고 이런 TMJ에 대한 자신을 가지면 되는데 여러분은 아직은 시작 단계니까 이거 생각하지 말고 제가 말씀드린 인상 잘 뜨고 웩스 바이 잘 하고 그다음에 차근차근 그것만 해더라도 많은 경우에 수많은 사람들을 여러분들이 도와줄 수가 있고 코골이도 없어지고 그 슬립 애프니아도 여러분들이 도와줘서 건강하게 살 수 있는 아주 공로자가 될 수 있습니다. 네. 뭐 그다 질문할 거 있으면 프리 시간으로. 아까 안테리어 브레딩 스페이스 그런 것에 대한 언급은 안 하셨는데요. 네. 그 슬라이드 마지막 슬라이드에서 나온 거 안테리어 브레딩 스페이스나 이런 거에 대한 그 선생님께서 뭘 더 말씀하시려고 하셨던 건가요? 그거는 이제 그 여기 오는 분들이 TMJ 공부를 했다고 해서 내가 조금 시간이 있으면은 한번 디베이트를 한번 해보려고 더 자유롭게 갑론을박을 한번 해봐서 여러분들이 하는 방법과 내가 하는 것이 왜냐하면 TMJ를 너무 어렵게 하고 있어요. TMJ 치료를 너무 어렵게 하고 잘못하고 하고 있고 환자도 고생하고 치과에서도 고생해가지고 에야 이거를 TMJ를 애야 못돼 본 그 질병으로 취급을 하고 있는데 TMJ는 굉장히 우리에게 그 뭐랄까 활력을 주고 힘을 주고 젊게 해주고 기가 막힌 치료입니다. 내가 한 몇 분만 더 같이 합시다. 그럼 내가 한 가지 힘 좋다, 나 힘 세다, 나는 건강에 대해서 문제 없다 하는 사람 한번 나와봐요. 한번 나와봐, 한번 나와봐. 자신 나와봐, 힘센 사람. 여기 나와봐, 한번. 뭐 아주 뭐
아니 뭐 싸움하자는 게 아니라 뭐 이제 이게 쉽게 아주 쉽게 TMJ가 있냐 없냐를 분별하는 방법입니다. 이것이. 이거는 돈을 많이 받고서 해야 되는 강의인데 이걸 그냥 해줘. 이게 맛만 보여드릴게요. 간단하게 그냥 테스트하는 거예요. 아주 간단하게. 이렇게. 팔을 한번 눌러보는 겁니다. 이렇게 눌러봐요. 근데 한쪽씩 눌러볼 수 있고 양쪽 다 눌러볼 수 있는데 한쪽만 눌러 한번 힘줘봐요. 힘이 좋단 말이에요, 이것이. 힘이 좋단 말이에요, 이것이. 이거 힘 좋으신데. 한 발 내디도. 이거는 이제 걸어갈 쪽에, 제대로 걸어갈 수 있는 갈 쪽에 두만 힘이 좋단 말이에요, 이것이. 좋고, 한 발 들어봐요. 이 정도면은 아주 힘이 좋은 사람. 그러면 이 TMJ에 대해서는 문제가 없는 사람이라고요. 뭐라고 그랬어? 제가 교정 중이라 입안에 장치가 있었는데 지금 빼놓고 없다고. 빼놓고 왔어요? 예. 오케이. 해봐요. 다음으로. 다음으로. 내가 뭐 문제가 없는데, 이제 여기서, 그래. 이것을 아셔야 돼요. 여러분들이 TMJ 치료를 한다고 하면서 오히려 병실 맹기는 경우가 많이 있다고. 종이를 하나 입에 한번 껴보겠습니다. 관계없어. 왼쪽이든 오른쪽이든. 다음으로. 이러면 어떻게 됐습니까? 바이스 좀 바뀌었죠. 여러분 크라운 브릿지 하죠. 바이스 조금 잘못 맞췄죠. 그러면 이 사람을 금방 다 병신을 이렇게 맹을 수가 있다고 이렇게. 그럼 이쪽에 껴봐. 이게 쉽대 이게 힘이 이게 이 정도면 내가 상대할 수 있지. 근데 이걸 뽑고 하면은 이게 안 되는 거야 이게. 그러니까 이게 교정 치과 의사가 이게 고치는 건 좋은데 파이널 그게 안 되는 거라고요. 그러면 무슨 얘기나 들어가세요? 감사합니다. 내가 좀 약하다 하는 사람 좀 나와봐요. 뭐 난 모르겠는데 그러면 예를 들어서 해보면 약하다 이거 약하다 이거죠 이게 약하다 이거죠. 근데 이거는 꼭 TMJ가 있어서만 아닐 수 있지만은 한번 봅시다. 다음으로 TMJ는 크게 문제가 없는데 무슨 조금 왜 젊은 사람이 이게 이렇게 힘이 없냐 이거지. 이건 바이스에 문제가 있을 경우가 있다고. 그러면 이 정도 가져가는데 좀 많이 줘야 돼 이게 바이스 좀 많이 어디가 좀 부족한데 이제 또 같은 거에 해봐서 이걸 뭐냐면 바이스를 한쪽을 이제 높여준 거죠. 그래 한쪽에 높을 경우를 생각해서 한쪽을 한번 해봤는데 그래도 약해. 그래도 약하고 그래. 그래도 약하다고 얘기해. 그래도 약하거든. 그럼 이것은 밸런스의 문제가 아니라 높이의 문제. 그러면 칼 있어요? 칼. 아까 있어요. 오케이. 쉽게 이제 좀 어쨌든 왁스 양쪽에다 한번 물려보겠습니다. 이거는 가볍게 하고 이거 왁스가 무슨 효과가 있냐면은 높이기도 하지만은 밸런스도 맞춰. 소프트하니까 밸런스가 맞잖아요.
힘을 좀 받기 시작한단 말이야. 그래도 내가 내릴 수가 있거든. 이건 뭐냐? 그러면 그래요. 그럼 하나 더 해봅시다. 두 개, 예? 두 개를 이제 해서 한번 해보면 이 사람이 뭐 이게 날씬한 거는 이게 무슨 뭐 이게 교합이 이 두 개 두께만큼 이게 낮은 거야 이것이. 치료법은 뭡니까? 이걸 올려줘야 되는 거라고 이것을. 그런데 문제는 이거를 세 겹을 해봅시다 한번. 세 겹을 해봐서. 힘줘. 또 힘이 없어져. 무슨 얘기를 하는 거야 이거는? 너무 높아도 안 되고 낮아. 그걸 찾는 것이 그죠? 그러니까 이게 TMJ가 이런 것을 제대로 알면은 아주 쉽고 재미있어요. 사람을 기가 막히게 해주죠. 이렇게 치료해주면 얼마 받으면 되겠습니까? 내가 이 사람을 하고 하게 되면 부르는 게 값이지 그때야. 무슨 값이면 됩니까? 이게 재미가 있어요. 이거는 그냥 데몬스트레이션만 하는 거고 배우려면 또 시간이 걸리니까 이제 그런 것까지 가면은 재미가 있습니다. 치과가 재미가 있고 아주 오랫동안 할 수가 있고 이제 그런 여러분들이 그런 레벨까지만 올라가는 사람이 한 4, 50몇 명 대한민국에 되면은 대한민국 살기가 좋아질 것 같습니다. 자, 원장님 위해서 박수 한번. 대단히 감사합니다.